అందుకే అంటారయ్యా భర్తలేని దానికేమో భర్తాదులు ఎట్లా అంటారు, భార్య లేని ఏమో బాధలు ఎట్లా అంటారు. అన్నములోనికి పిల్లలు ఇయ్యరు, పిల్లలలోనికి అన్నం ఇయ్యరు, అన్నంలోనికి భగవంతుడు సుఖం ఇయ్యడమ్మా. అయ్యయ్య ప్రాణనాథ ప్రాణనాథ తల్లికి పెద్ద బిడ్డే ఉండరాదు, రేణుక అని పేరు పెట్టొద్దునమ్మా. అందరున్న లేని దాన్ని నేనైతినా, అందరూ లేని పోతురు పూర్వకమునా. పుట్టందు యాపాకు నేను కోరినా, గంగ మామిడాకు నేను కోరుతే, మంగళానాడు నా లగ్గమాయే. అందుకే అంటారమ్మా అయ్యమ్మ లేని పిల్లలు అడివమ్మ పాలంటారు, తల్లి తండ్రి లేని పిల్లలు దయ్యాల పాలంటారు. తల్లి చచ్చిపోతే తండ్రి పాయే, తండ్రి చచ్చిపోతే తరము వాసిపాయే. అందుకే అంటారమ్మా ముఖం ముందుకున్నోళ్ళకేమో రాత సక్కం ఉంటదంట, ముఖం బాగానే లోళ్ళకేమో రాత సక్కం ఉంటదంట. చేసుకున్న భర్తతో సుఖపడలే, రాత మీద మన్నువయ్యా మన్నువయ్యో, ఏమి రాతలాయరా మా నాయనా. ముందు పోతే బాయి రాత్రి రాగాయనా, ఎక్కగోతే సెలవాయే సెలవాయే. చేతుల బెల్లము కూడా ఉన్నంత వరకు ఇలాగి బలగమమ్మ బలగమమ్మ. చేతుల బెల్లము కూడా లేకపోతే ఈటాకి బలగము లేదునమ్మా. తండ్రికి పెద్ద కొడుకు ఉంటరాదు, ఈ బాధలు తప్పయమ్మా లోకములా. అందుకే అంటారమ్మా చీకటి కొన్నాళ్ళు వెన్నెల కొన్నాళ్ళు, వంతులున్నదేమో వైకుంఠ వైన తప్పబోదు. బ్రహ్మ రాసిన రాత మారు రాత లేదు, మసి పెట్టి తుడుపంగ పోదు. చేతులున్న గీతమేమో ఇది చెరిపిన పోదాయి. అందుకే అంటారమ్మా ఎన్ని వేసినా గాని కోటి వరాలు పోసినా కోడల్ని బిడ్డ కాదు, అట్టే వరాలు పోసినా అల్లుడు కొడుకు కాదునమ్మా. పోతున్న పోతున్న బామ ఎల్లమ్మ, నిన్నెళ్ళిపోతా ఉన్నావు రేణుకా. అవి దారి పట్టుకొని మునిరాజు, ఆ దేవుడు వద్ద ఉన్నాడమ్మా మునిరాజే. అమ్మవారు రేణుకమ్మ రేణుకమ్మ, అందరు దేవుడు పూజ చేసారా మా నాయనో. వాళ్ళ పూజ కట్టినానా నీ గుల్లా, రాయిల రాయిరయ్యి పుట్టాకపోతే ఆ రాయి తీసుకొని మా నాయనా. ఏమి పాపం నేను వేసినా, పుట్టరాదు పుట్టరాదు ఆడ జన్మా, ఎత్తరాదు ఎత్తరాదు నర జన్మా. అమ్మవారి ఎల్లమ్మ ఎల్లమ్మ రేణుకా. ముందు రాసపురం ఉన్నదట, ఆ శివరాత్రి ముని రాజు సిరిసిగిరి చేసిండు, సిరి పాదాలు నీళ్ళు చేసిండు.
ఎప్పుడైతే ఆ పంట పెట్టిండో గిచ్చితేనే కయ్యం అవుతుంది, గోపుతరే పుండు అవుతుంది. ఎప్పుడైతే విష్ణుమూర్తి మాయావతారం ఎత్తుకొని శివపాడు నవపాడు చేసిండు. బాణి పట్టడానికి వెళ్ళిపోయిండు జవరాత్రి మునిరాజు. జవరాత్రి మునిరాజు బాణం పట్టుకొని ఎప్పుడైతే ఆనాడు కార్తీక మహారాజు బయలుదేరిండో నీళ్ళ దుబ్బల కానీ బయలుదేరినప్పుడు ఆనాడు మంత్రులు పోయిరట. జవరాత్రి మునిరాజు తపస్సు చేసే ఉన్నాడే ఆనాడు తపస్సు భంగం చేసింది మునిరాజుది. ఒక మంత్రం, రెండు మంత్రాలు అయినా మూడో మంత్రం ఇస్తుంటే తపస్సు భంగం అయిపోయింది. ఆకలేమో రుచరు కదంట, నిద్రనేమో చోటరు కదట. ఆయన మా రాజుకు ఆకలి అవుతుంది నీళ్ళు పోయమంటే ఆ జవరాత్రి మునిరాజు మర్రి పండు తెప్పిండు. మర్రి పండ్ల ఆవు పాలు పోసి విండి వరకు ఆవు చెప్తుంది కొడుక నువ్వు కార్తీక మహారాజుకి పాలు పోస్తున్నావు, నీకు పాలుడు అవుతాడు. వీడు పోక పొంద కుండలు అయితే కుండలు పోయి పేర్పులు అయితే పేర్పులు పోయి సముద్రాలు కుర్రాల కుక్కీలు ఏదగల తుంగైతుంది. ఏమిరా ఇంత భోజనం బాగుంది ఆవును పట్టుకొని వచ్చింది కార్తీక మహారాజు. ఆ తల్లి కామదేవి అంటుందో కొడుకా నువ్వు వద్దంటే పాలు పోసుకొని పాలుడు అయినవి. తల్లి పిల్లలు ఎట్లా ఎడవాసిపోయినా నువ్వు అట్లా ఎడవాసిపోతామని శ్రద్ధించి శాపనే పెట్టింది. ఆ తల్లి కామదేవుడు ఆవు తీసుకొని వస్తుంటే కార్తీక మహారాజు ఆ చక్ర బాణం పావుల మందు కొట్టిండు, చక్ర బాణమేమో భూమి మీద కొట్టిండు. ఆ రానుకుంట బాణమైనా రాజు చొక్కాల కరవటాది చొక్కాల వటాది రామా రామా విల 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 పుట్ట మీద పడ్డాడు. తల్లాడుతూ ఉన్నాడు మునిరాజే. బామా ఎల్లమ్మ నువ్వు సాగు తినబోడు, నాకు సాగు తప్పలేదు బామా. సచ్చాన కోన వల్ల దేవాలే, సచ్చాన కోన వల్ల దేవాలే. ఓ బాబా రేగమ్మ రేగమ్మ పడుకున్న పక్క మీద ఎల్లమ్మ రండకాల గంట ఉంది ఆదేవి, ముండకల గంట ఉంది ఎల్లమ్మ. ఎల్లమ్మ దిక్కున లేచిందట. నాదా ప్రాణేశ్వర ఎక్కడ వెళ్ళిపోయినావు నాదా నాదా. ఓ దేవి ఎల్లమ్మ రావే ఎల్లమ్మ. ఆనాడు ఒకవేళ రేణుకా శక్తి రేవడి ఎల్లమ్మ ఎంతకైనా కానీ పుండి కూడా తిన్నా పుట్టిల్లు అంటారు, తల్లిదంపలు తాగినా తల్లిగారు అంటారు. బిడ్డకు బాధ వస్తారేమో తల్లి చెప్తారంట, కొడుకుకు బాధ వస్తారేమో తండ్రికి చెప్తారు. అయ్యో నా తల్లి ఇంటికి పోతాను వెళ్ళమ్మ దిగ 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 కైలాసం దారి పట్టుకొని వెళ్ళిపోయింది. నాయన శంకర నా భర్త పోలేక ప్రాణం పొల్లాడుతుంది, సచ్చాన పూర్వం సంగతి చెప్పమన్నదట. బిడ్డ అరేగా ఎల్లమ్మ సచ్చాన పూర్వం సంగతి నాకు తెలియదు. మీ అమ్మకి తెలుసా అంటే అమ్మ దగ్గరికి వచ్చింది ఎల్లమ్మ. అమ్మ పార్వతి నాకు సచ్చాన పూర్వం సంగతి చెప్పమ్మా పార్వతి. బిడ్డ అరేగా ఎల్లమ్మ నాకు సచ్చాన పూర్వం సంగతి తెలియదు, కాశమ్మల కోసమ్మల కోణం తెలుసు. ఇంటవా దేవి ఆనాడు శివుడు జపం చేస్తుంది. నాయన నాకు పోలేక ప్రాణం పొల్లాడుతున్నాను, నన్ను పట్టించుకుంటలేవు.